어... i dont wanna leave you any more 이젠 모두 이겨낼거야 i dont wanna meet you like i do 나를 떠나려고 하지마 이제는 다시 나를 찾아지마 작은 엄마, 아픈가 봐 마음이 많이 아픈가 봐 죽어? 절대 그럴 일 없어 그 자식이 누군지 내 눈으로 꼭 봐야겠어 당신 눈앞에 있잖아 지금 두 사람 사이에 서서히 균열이 가기 시작했어요 방실장 자신이 가진 걸 잃지 않기 위해서 발버둥 치겠네요 나 저 여자랑 한순간에서 못 살아 끔찍해 나 이혼하고 말 거야